안녕하시오. 오늘은 날씨가 엄청 따뜻해요. 완전 봄날이요. 하늘에 구름이 막 흘러가 갖고 해가 지금 가렸는데요, 엄청 따뜻하구만요. 눈이 다 녹고 있시오. 지금은 또 나무를 절단 작업을 하고 있는데요, 엔진 톱날이 다 닳았는지 톱밥이 완전 가루로 이렇게 가루로 부서져서 나오네요. 이게 엔진 톱날이 많이 닳아버리면 이렇게 가루로 소리만 막 겁나게 엥 소리 나고 이렇게 가루로 부서져서 나와요. 이러면 잘리지도 않고 잘 안 들어요. 그래서 오늘은 톱날을 갈아야 되겠습니다. 잘 들을 땐 막 톱밥이 큼직큼직하게 막 팡팡 막 쏟아지거든요. 근데 이렇게 가루로 나오면 톱날이 가를 때가 됐다, 이렇게 생각이 드네요. 제 생각에. 그래서 톱날을 가을러 가겠습니다. 야, 왜 이리야? 바빠. 톱날이 다 달았어, 다 달았어. 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 됐다. 갈면은 이렇게 반짝반짝 이 간 부분이 이렇게 뭐라 그래, 반짝반짝 안 보이나? 이렇게 반짝반짝합니다. 간 부분이 이렇게 새로. 이번엔 여기 코를 좀 갈아줘야 돼요. 코를 갈아줘야 같이 요게 코가 들어가야 톱에, 요 톱날에 나무가 갈려나가지. 안 그러면 이 코가 높으면 톱날에 갈려나가지 않더라고. 그래서 이 코도 조금씩 갈아줍니다. 이게 이제 코 같은 경우는 이거 톱날 가는 데 가서 갈면 안 갈아줘요. 내가 이거 사기 전에 없으니까 가서 갈고 했는데 안 갈아주더라고. 됐다. 이렇게 하면 여기 코까지 다 손을 봤습니다. 요거 갖고 가서 또 다시 나무를 절단 작업을 하겠습니다. 이거라, 누구야? 어디 가냐? 요거? 요것들을 나무 토막이 팔뚝 많은 거, 팔뚝보다 좀 크네. 이런 것들은 이제 안 자르고 그냥 화목난로 다 집어넣을 수 있는 것들 이렇게 따로 모아놓습니다. 떼기 쉽게. 뭐하고 다녀, 누구야? 어제는 송어낚시 가서 꽁 쳤지. 또 인계 어떤 저수지 가면 새우, 토화랑 붕어가 토종붕어가 낚시 못 오는 사람도 넣으면 그냥 줄줄 나온다고 그래갖고, 또 또또마님이 그 정보를 들어왔슈. 또또마님이 정보를 들어와갖고 또 아이고 기가 솔깃해갖고, 그러지 않아도 지금 저기다가 연못에다가 토화 잡아넣고
물고기 좀 잡아 넣어야 되는데 어떻게 해야 되나 그러고 있었는데 사서 넣어야 되나 뭐 그랬더니 살랬더니 토화도 엄청 비싸더라고요. 그래갖고 못 사고 있는데 그 얘기 들으니까 솔깃해 갖고 어제 봐봐요. 이거 짐 썰매 제가 만들어 갖고 작년에 타던 썰매하고 여기다 또 토화 잡으려고 이거 그물 통발 잔뜩이랑 난로에 이거 낚시 옛날에 진짜로 한 20년 전에 낚시할 때 쓰던 이거 아이스박스까지 다 미끼 준비했지. 여기에다 또 가서 라면 끓여 먹으려고 커피에다 또 커피에다가 종이컵 또 손 시려울까봐 고무장갑 이건 또 앉아야 되니까 의자 낚시 가방 요건 송어 낚시 여기고 저건 이제 붕어 잡으려고 거기다가 또 여기 물통에다가 라면 끓여 먹고 해야 되니까 커피 끓여 먹고 물통에다가 또 요 수도꼭지 요거 다른 거 여기다 물 또 또 받아 갖고 이렇게 갔더니만 뭐라고 거기가 낚시 금지 낚시 금지 구역이요. 뭐 낚시하다 걸리면 최대 벌금이 300만 원이라나 이렇게 써져 있더라고. 그래갖고 거기 갔다 꽁치고 허탕치고 거기 송어 축제 진부 간 건데요. 진부에서도 꽝치고 참 어제 그냥 허탕치고 꽝치고 그러고 다니시오. 혹시라도 강원도 정선에서 가까운데 저수지에 낚시할 수 있는 곳 새우, 토화 나오고 붕어 같은 거 나오는데 알면은 가르쳐주면 감사하겠시오. 오늘 나무 한 차를 다 토막 냈습니다. 한 차 양. 저번에 2차 시켜갖고 한 차 다 잘랐시오. 요거는 이제 화목난로로 바로 들어갈 수 있는 거 좀 토막이 팔뚝보다 조금 굵은 거 이쪽에다 싸놨고요. 좀 굵은 거는 이쪽에다가 도끼로 쪼개야 될 것들을 이쪽에다가 이제 다 쌓아놨어요. 이렇게 도끼랑 가까운 데다가 다 쌓아놨습니다. 바로 쪼개 갖고 이제 벽난로 또 들어가고 또 화목난로도 또 들어가고 해야 되니까 여기 도끼 있는 데다가 바로 쌓아놨어요. 이렇게 해갖고 오늘 한 차 양을 다 토막을 냈습니다. 감사합니다.